কটাই নি বে? এ কটাই, ও বা আছাই। আচ্ছা রে তফুর আলী, ইনো তো তুই ছাড়া আর কেউ দেখি না। আমারে বেয়াদবর লাখান ডাকলো কিগিয়ে? আমি ডাকছি। তুই ডাকছত? কিতা কইয়া ডাক দিছত? কটাই কইয়া ডাকছি। কেনে, তোর নাম বদলাইলিছত না কিতা? বুঝলাম না, কিয়ামত অইগেল না কিতা? আস্তা জীবন আমারে ভাই কইয়া ডাকলে, অখন থাকি আমারে কটাই কইয়া ডাকস নাম ধরিয়া। এরে, ও ভাই হুন, বেয়াদবর লাখান মাতিস না। আমি বেয়াদবর লাখান মাতরাম না, তুই বেয়াদবর লাখান মাতরে। এরে হুন, আমি নানি তোর থাকি 10 বছরর বড়, তোর যে সময় জন্ম অয়, আমি ই সময় ক্লাস 2 ক্লাসো পড়ি। হ্যাঁ। আমার অখন আর হি বয়স রইছে না, পাকি গেছে দাড়ি, টাউনো আমার দুইতলা বাড়ি, ব্যাংকো আছে টেকায় ভরা, তোর কিতা আছে রে কটাই বুড়া? কুন্তা নাই রে ভাই, তোরে আল্লায় চাইরো বায় দিলাইছে। ইখান যুদি বুঝস, তে মাতর মাঝে আদব কায়দা ঠিক রাখিস। ওই রে ভাই তফুর আলী, আইজ থাকি আদব কায়দার ক্লাসো নতুন করিয়া ভর্তি অইমু। ভেরি গুড। এখন যাওয়ার কি সময় অইগেছে, সালাম এগু দিলা। আসসালামু আলাইকুম তফুর আলী ভাই। ওয়ালাইকুম সালাম রে কটাই। কিতা বা কটাই চাচা, ঝাই ঝামেলা ছাড়া থাকতায় পারো না। কিওর ঝামেলা বেটা? আইজ এক সুযোগ পাইছলাম, অইলে চুরা বাইচ্চায় বাইল দিয়া গেলগি। কে বাইল দিয়া গেলগি? অউ যে দেখলে নানি, কিলা চুলমুল বাইল করিয়া বাগছে। হুনলাম যেমন তফুর আলীরে সালাম দিলায়। হুনা ঠিক আছে, অইলে তুমার বুঝাত ভুল আছে। আমি তারে সালাম হিকাইছি, বেয়াদবর লাখান সালাম কালাম কুন্তা জানে না, বুঝে না, আমি তারে হিকাইলাম। আচ্ছা, বুঝছি, অখন যাইতায় কই? বাড়িত যাইমুগি, পথে ঘাটে উবানি ঠিক নায়। তুই কই যাইতে? আমি বাজারো যাইতাম। এরে, ফুয়ার বায় একটু খিয়াল রাখিও। তফুর আলী বেটার ফুরির লগে লাইন মারে, বুঝছো নি? ই কিতা অইয়া গেল বে? বিপদর উপরে বিপদ। আইজ গিয়া বেটিরে চুপ করতাম অইবো। তাইর ফুয়ায়। রাইত ফুয়াইয়া হারলেউ দেখবায় খালি বাপ পুতর চক্কর। কই যে যাইন আর কার লগে ঘুরাইন, আল্লায়উ জানইন। খানির টাইম অইলেউ দেখবায় বাপ বেটা আজির। এই কিসকর ফুড়ি, কার লগে মাতস? আইছো বাড়িত নায় নি? এই খরাফর খরাফ, আমার বাড়িত যাইতাম না তে কিতা তোর বাপর বাড়িত যাইতাম নি? আমার বাপর বাড়ি গিয়া কিতা করতায়? ইখান অবশ্যই হাছা। এরে, তোর বাপর বাড়ি থাকলে না যাইতাম। ভাঙ্গা এক ঘর, লাগের যেমন হরি যার, হরি যার। ইস, আর তান দলানে দিয়া সোনা বাইয়া পড়ের। এই খরাফর খরাফ, যুদি লাঠি খালি পিঠিত তুলি, তে বাড়িয়াইতে বাড়িয়াইতে যত সময় তোরে বেহুশ না করছি, খালি বাড়িয়াইতেউ থাকমু, বুঝছত নি? অখান তো চিনো তুমি, আর কিতা চিনো? সারা গাঁও মারিয়া আইয়া সকল বেটাগিরি বউর লগে। এরে হুন, না করলাম আমার মিজাজটা খারাপ করিস না। এই, এই, তোর ফুয়া কই? আমার লগে শেষ নায় নি, অখন লাগি যাও ফুয়ার লগে। তোর ফুয়ায় বুলে অউ তফুর আলীর ফুড়ির লগে লাইন মারে। বালা করছে, আমি কইয়া দিছি, আনলে বড় গাছর মাথা ভাঙ্গিয়া আনতো। আমি যে ভুল করছি, ই ভুল করতো না। তুই কিতা ভুল করছত গো? আমার লাখান এক গরিব বিয়া করিয়া নায় নি? বুঝরায় তে জিকাইরায় কেনে? দেখরায় নি, আইজ তোরে উড়া দেওয়া ওয়াজিব অইগেছে। আয়, ও ভাই আয়। যুদি ছইবায় না নি, তে আর কইলাম না বাকি গেলা। কিতা করবে? আমারে মারবে না কিতা? আত দি নায়, বাত দি মারমু। এ? কিতা? বাত দি মারবে তুই আমারে? দেখরায় নি, শেষ। কটাই নিজে শেষ। আমারে তো কুনদিন বিষ খাওয়াইয়া মারিলিবো দেখিয়ার। গুন্ডা ফুয়া গেল কই? গুন্ডা ফুয়া গেল কই? ও বেটি মাই, কই যাইতায় গো? আব্বা, একলা একলা ভালা লাগে না, থুড়া আটি আই। যাইতায় বালা কথা, আজে বাজে মানষর লগে মিশিও না, আর গরিব ছুটোলিক ইতায় মাতাইলে মাতিও না। কেনে বা আব্বা? বুঝো না নি বেটি, তুমার বাপ এখন লাখ লাখ টেকার মালিক, টাউনো দুইতলা বাড়ি, ব্যাংকো টেকা কারি কারি। কিন্তু কিন্তু মাইনষে অখনো কয় আমি অটো ড্রাইভারর ফুড়ি। ইয়ে, মানে, কিগিয়ে কয়? নাম কও, বাইরে আইয়া দাঁত উল্টি ফালাই দিমু। কয়জনে ফালাইবায় বা আব্বা? হুনো, ধন দেওয়ার মালিকও আল্লাহ, নেওয়ার মালিকও আল্লাহ। ইতা লইয়া বেশি বড়াই করিও না। তুই কিতা বাপরে জ্ঞান দিরে নি বেটি? না আব্বা, আস্তা জীবন অটো চালাইছো, নানার সম্পদ পাইয়া অত বড়লোক অইয়া এখন মানুষরে মানুষ করিয়া কইরায় না। অত অহংকার বালা নায় আব্বা। ফুরি ইগু অইগেছে তাইর মার লাখান। অইলে মনো বড় দুঃখ, আমারে এগু ফুয়া দিলা না আল্লায়। আমার ধন অর্থ আরক বেটার ফুয়ায় খাইবো। আচ্ছা, ইতা বাদ দেও, এখন কও, আমি কেমনে কিতা করতাম? আমি কিতা কইতাম? তুমি আব্বার কাছে বিয়ার মাত ফাটাও। তুমার বাপ যে খাটাস, তান সামনে উবাইলে আমার বারই যায় বাতাস। অউ কিতা কইলে? হউররে কেউ খাটাস ডাকে নি? আহা, এখনো তো অইছইন না, অওয়ার বাদে এমনেউ আব্বা ডাকমুনে। আমি কিন্তুক মাইন্ড করছি। আচ্ছা যাও, সরি। এখন আমারে হিকাইয়া দেও, কিলা কিতা করি। তুমার আব্বারে ফাটাও আমার আব্বার কাছে। অউ তো দিছো টাটা ফালাইয়া, এক বুড়ায় আরক বুড়ারে সইজ্যও করতা পারইন না। আচ্ছা, একটা জিনিস তো আমি বুঝলাম না, আব্বা আর কটাই চাচার ভিতরে তো কত বালা খাতির আছিল, তারার খাতির দেখিয়া আমরাও খাতির জমাইলাম, এখন ইলান অইগেলা কেনে? সব দোষ তুমার বাপর। বেটা দুই পয়সার মালিক অইয়া মাটিত পাও লাগের না। আর কয়দিন? আর কয়দিন মানে? তুমার মনে মনে কিতা আমার বাপ মরি যাইতা না কিতা? আহা, হিকান নায়। কইয়ার তুমারে বিয়া করিলিলে সবতা আক্কেল আলী রই যিবো না নি? তার মানে তুমি আমারে নায়, আমার বাপর সম্পদ দেখিয়া আমারে বিয়া করতায়, নায় নি? অউ যে এখান কথা কইলায়, কইলজার মাঝে একবারে গুতা দিলাইলায়। ইখান তো একটা কথার কথা কইলাম। হুনো, আক্কেল আলীর ধন না থাকতো পারে, কিন্তু মন আছে, হ্যাঁ। অইছে, আমিও ঢং করছি। এরে, এখন ভাগো, তুমার আব্বা আইরা। হ্যাঁ? এরে, তুমি অখন যাওগি, আমি আব্বারে ম্যানেজ কররাম। কাইল দেখা অইবো নে, যাইগি। আচ্ছা, যাও। কিতা রে কটাইর বাইচ্চা, বেটিন লইয়া ফিল্ডিং বাটাইবি? এরে আব্বা, মুখো লাগাম দিয়া মাতো। আজে বাজে মাত মাতবায় না, না করি দিলাম। ওই রে পুত, আমার বয়স অইগেছে, কুন সময় কিতা মাতি বেটা নিজেও বুঝি না। ইনো কে আছলা? তফুর আলীর ফুড়ি নি? ইতা দিয়া তুমি কিতা করতায়? তফুর আলীর নাম হুনলে তো তুমার ফাম বার অইয়া যায়গি। এক মাত মাতলে বেটা। এই, অউ একটু আগে নু তফুর আলীরে বেইজ্জত করি আইছি, অউ গিট্টু অগু সাক্ষী। হাছানি, তে তো আমার আব্বার সাহসো বরকত অইছে। ওবা, পারবায়নি তফুর আলীর গেছে বিয়ার মাত লইয়া যাইতায়? বিয়ার মাত? কার বিয়ার মাত? আরে বা, হকলতা ভাঙ্গিয়া কওয়া লাগে। আমার লাগিয়া তান ফুড়ির। ইতা একটা কাম অইলো নি? এরে, ও বেটা, পেটো ভুক লাগছে। বাবায় কুন্তা খাইছি না বিয়ান থাকি। খাইতায় নি? খাইতে অইলে বাবার লগে আও। বাবা কটাই মিয়া, তুমার যে দৌড় ঘর পর্যন্ত, ইখান আমি খুব বালা করি জানি। তাইন যাইবা বিয়ার মাত লইয়া। কিতা বা আক্কেল আলী, দিনকাল কেমন কাটের? গিট্টু ভাই, মনে মনে তো আমি তুমারে তুকাইরাম রে বা। মনে মনে তুকাইলে পাইবায় কিলা? গিট্টু তো আর হকলর মনো থাকে না, থাকে একজনর মনর ভিতরে। বুঝছি রে বা, এখন আমার একটা কাম করিয়া দেও। ইতা গিট্টু লাগানি বাদ দিলাইছি রে ভাই। আহা, না রে বা, গিট্টু লাগানি নায়, ছুটাইয়া দিতায়। ছুটাইয়া? আচ্ছা, কও চাই, বিষয়টা কিতা? ইয়ে, তুমি বড় ভাই, কিলা কইতাম রে বা, আর না কইয়াও পাররাম না। উবা, উবা। আচ্ছা, শরম পাইরে না ডরাইরে? ইয়ে, শরম লাগের রে বা। তে আর চোখ মুজিয়া কইলা। আচ্ছা তে, চোখ বন্ধ করিউ কইরাম। ভাই, আমি অউ তফুর আলী বেটার ফুড়ি চুমকিরে বালা পাই। তুমি আমার উকিল নানা অইতায়। যারে বেটা, জানে তো কয়, চড় মারি দাঁত সবটি ফালাই দিতাম। আমার চুমকিরে বলে হে বালা পায়। কিতা বা? মাতো না দেখি। চিন্তা কররাম আমি, আসতাম না কানতাম। হ্যাঁ? কেনে বা গিট্টু ভাই? এই, আমি তোর ছোট না বড়? ইয়ে, তুমি তো আমার বড় ভাই। কেনে বা, কুনু বিয়াদবি করিলাম নি? আমি কিতা বিয়া করিলিছি নি? না তো, তুমি তো আবু বিয়া করছো না। তে আমার আগে বিয়ার লাগি পাগল অইগেলে কেনে? দিমু নানি থাবা, ভুলি যাইবে কে তোর আম্মা, কে তোর আব্বা। বেইজ্জত কুনানো। জানি রে বো গিট্টু ভাই, তুমিও যে বড়ি বাইরায়, কুনু লাভ নাই। তুমারে একটু চেতাইয়া দিলাম। আসসালামু আলাইকুম কটাই মামুজি। ওয়ালাইকুম আসসালাম। মামুজি, অনে একটু উবা বা। হ্যাঁ? কিছু কইতে নি বেটা? ওবা, দোকানো হুনিয়া আইলাম মানষে মাতরা, তুমাতান গাঁওত বুলে সবচেয়ে বড় এক শয়তান আছে। আছে তো, তফুর আলী, তোর মামুজি। না বা, হুনলাম তুমার কথা কইরা। অইলে অইতো পারে, দেখমু নে হিসাব মিলাইয়া। কিতা বিষয়? বেটা চেতে না দেখি। কিতা বেটা, দ্বন্দ্ব পড়ি গেলে আর কুন্তা কইতে না যাইতাম গি? না, আর কুন্তা নায়। তবে আরো হুনলাম, তুমি বুলে আস্তা গাঁও চক্কর দিয়া বাড়িত গিয়া বেটির লগে বেটাগিরি দেখাও। ইখান কিতা হাছা নি? ওই, ইখান হাছা। আর কার লগে বেটাগিরি দেখাইতাম, হালাইয়া উড়িলিবো। ইখান ঠিক কইছো বা। অউ যে আমি তুমার লগে বিয়াদবি করলাম, চাইলে ছাত্তিদি তুমি আমারে দুইটা বাড়ি দিতায় পারো। না রে বাবা, ই শক্তি আমার আছে নি? শক্তি আছে, অইলে সাহস নাই। কারণ আমারে কুন্তা কইলে আমার মামু তফুর আলীয়ে তুমারে ওই রে বাবা, তোরে আল্লায় আরো বিয়াদবি করার তৌফিক দান করুক্কা। আমিন। ওই বাড়িত গিয়া বেটির ফির থাকি উসল করিলাইও। চাচা, ঘরো নি বা? ও তফুর আলী চাচা, তফুর আলী চাচা। কিচ্ছু নি রে, কিতা মনে করিয়া? কথায় আছে না নি, হুরুতা যুদি সামলাইতা না পারো, তাইলে জন্মাইতায় কেনে? ইখান কারে কস? তুমারে নায় বা, হুনলাম কটাই মিয়ায় অতা মাতি মাতি যায়। কটাইয়ে মাতের? কারে কয় ইতা? লাগলো তো তুমারেউ কর। তুমার ফুরি বেটার ফুয়ার লগে লাইন মারে। তুমি বেটার লগে পারছো না করি, তুমার ফুরিরে বুলে বেটার ফুয়ার করে দি লাগাই দিলাইছো। কিতা কইলে? আমার ফুরিয়ে কটাইর ফুয়ারে বালা পায়, ইতা ফুরির কাটিয়া গাঙ্গনু ভাসাই দিমু। মার্ডারো পড়ি যাইবায় বা, তার চেয়ে আশেপাশে বালা এগু ফুয়া দেখিয়া বিয়া দিলাও। কটাইয়ে নু কইবো, তার ফুয়ারে ডরাইয়া আমার ফুরি বিয়া দিলাইছি। ইখান নায় বা, কটাই মিয়ায় কইবো, আমার ফুয়ারে থইয়া তফুর আলীয়ে গিট্টুর গেছে ফুরি বিয়া দিলাইলো নি। তোর গেছে নি? ইটা একটা কথার কথা কইলাম বা, আন্তাজি কার ফুয়ার নাম কইতাম, অউ নিজর নাম কইলাইলাম আর কি। বুঝছি, আইজউ কটাইর ফুয়ার লগে দেখা কররাম। ওবা, কটাই মিয়ার লগে দেখা করার দরকার কিতা? চুমকিরে বিয়া দিলাইলেউ তো কাম বাট্টি। আগে তারে একটা শিক্ষা দিমু, পরে ফুরি কেতা কালাচুরের গেছে বিয়া দিমু। তুই যা রে বাবা, গিট্টু মিয়া খালি গিট্টু লাগাইন, তো নিজে গিট্টু মুক্ত থাকো। কিতা ব্যাপার কও চাই? অত জরুরি খবর? আব্বার মতিগতি তেমন বালা নায়, যে কোনো সময় আমারে বিয়া দিলাইবা। ইতা কিতা কও? জুরে দিলাইবা না কিতা? আব্বারে চিনো না তো, অখন দেখি আইছি আরেক শয়তানে আব্বার কাছে বইয়া কিতা কুযুক্তি দের। হ্যাঁ? কার কথা কইরায়? অউ তো গিট্টু আর কি, তুমার আমার নামে কিতা উল্টা পাল্টা লাগার আব্বার কাছে। হাছানি, গিট্টুর বাইচ্চারে তো খাইছি আমি। গিট্টুরে খাওয়া লাগতো নায়, পারলে তুমার আব্বারে পাঠাও। হুনো আমার জানর জান, তুমি কুনু চিন্তা করিও না, আমি আইজউ মাতমু আব্বার লগে। যুদি তাইন না মানইন, তে কিতা করবায়? আমার আব্বা আম্মারে আমি যেলান পারি রাজি করমু, কিন্তু তুমার আব্বায় যুদি মানইন না, তে কিতা করবায়? কিতা করমু আবার? দুইজন বাগিয়া যাইমুগি। ই কিতা কয়? বাগিয়া গেলেগি তো মালে ধনী অইতাম পারতাম নায়। কিতা চিন্তা করো? ডরাই গেলায় না কিতা? না, চিন্তা কররাম, বাগিয়া কই যাওয়া যায়? হুনো, বাগিয়া যাওয়ার নাম প্রেম নায়। দুইজনে প্রেমর লাগি লড়াই করমু। আল্লায় যুদি নসিবো না রাখইন, তে আর কিতা করবায়? কপালো যা আছে মানিয়া নিমু। ই কিতা কও চুমকি? ঠিকউ কইরাম, সব ভালোবাসার মানেই যে মিলন, বিষয়টা ইলান নায়। তবে আমার বিশ্বাস, আমরা জয়ী অইমু। তুমি ছাড়া আমি বাঁচতাম নায় চুমকি, তুমি ছাড়া আর কেউ ই জীবনো আইতো নায়। ইতা হকলেউ কইন, বাদে ঠিকউ সাত আট হুরুতার বাপ অইন। অইছে যাও, গিয়া তুমার আব্বা আম্মারে ম্যানেজ করো। আচ্ছা যাও, তুমিও বাড়িত যাও। ও কটাই মিয়া, অনো খাড়াও চাই। কিতা অইছে তফুর আলী ভাই? তুমি আমার লগে কিদালতি করো নি? তুমি নু কইলায় তুমারে ইজ্জত দিয়া ভাই কইয়া মাতাইতাম। কইছলাম নি? ইতা তো আমার মনো নাই। তে হুনো চাইন, তুমার ফুয়ায় ইতা কিতা হালত লাগাইছে? তার মায়ে বুলে কইয়া দিছে। ও, অউ উছিলায় বড়লোক অইযিতা নায় নি? অইলে অইতো পারে, আমি কুনতা জানি না রে ভাই তফুর আলী। আদবর সহিত মাতো। লাইন ছাড়ি দিছি নি? তে যাও, ঘুরিয়া আইলাম জাগাত। হুনো, এখনো সময় আছে, ফুয়ারে সামলাইলাও, নাইলে আমি কিতা করতাম পারি তুমি বালা রকমউ জানো। ও ভাইসাব, ফুয়ার আত পাও না অয় বান্দিলাইলাম, মন বানমু কিলা? মন কিগুর ফুয়া? তুমার ফুয়া বান্দিয়া রাখতায় কইছি। আচ্ছা, চেষ্টা করিয়া দেখমু। ইতা অইলো মনে মনে কারবার, পারি না তে খামোখা করিস না আমার লগে দরবার। দরবার? দরবার কররা বেটা আমি তফুর আলী নায়, সিধা মার্ডার করি ফালাই দিমু। হায় রে ডাকাতি, ফুয়ার জীবনর আশঙ্কা দেখা দিলাইছে। ও আক্কেল আলী রে, আক্কেল আলী রে। চিন্তা করো কত বড় নিমকহারাম। দম ল রে আক্কেল আলী, তোরেও ঠিক করা লাগবো। ও আম্মা, আম্মা, ও আম্মা। অনো বেটা, আমি অনো আইরাম। ফট করি আও। কিতা বেটা, কিতা অইছে? আব্বা কই? জরুরি দরকার আছে। আমার লগে না তোর বাপর লগে? আব্বার লগে। তে আর আমারে ডাকিয়া আনলে কেনে? তুমি থাকতে অইবায় সামনে। বাপর আতর পিঠা খাওয়াইতে করি নি? না গো, আমার বিয়ার মাত মাততাম। আখতা কুনদিন চুমকিরে বিয়া দিলাইবো। দিলাম। এরে হুন, তোরে দাওয়াত দিলেও যাইস না। দরকার লাগে বাবায় আরো খান বিয়া করমু, পেট ভরিয়া খাইবে। দূর ওরে বা, ও আব্বা, আমি চুমকিরে বালা পাই। দূর হারামজাদার ফুয়া, আমিও বিয়ার আগে 11 গুরে বালা পাইতাম, শেষমেশ তোর অউ মা অগু টিকছে। ও হুনো চাই, ইতা মাইর করার মাত নায় নি, মাতলেও তো লাঠি মাথাত উঠি যাইবো। এই, এই, যা গি যাইন, হরি যা গি আমার সামনে থাকি, নাইলে বাড়িয়ে নিবো সিধা। ও, তুমি তফুর আলীর ফুড়িরে ভুলি যাও। দুনিয়াত যদি বাঁচিয়া থাকো, বউত ফুড়ি পাইবায়। তফুর আলীয়ে কইছে তুমারে মার্ডার করবো। কিচ্ছু করতো পারতো নায়। তুমি খালি বিয়ার প্রস্তাবটা লইয়া যাও, বাকি গেলা আমি দেখমু। হে? তে পুরাটা নিজেউ দেখিলাও না কেনে, বাবারে কেনে সংকটো ফালাইরায়? গুতগুতি খালি বাড়িত চিনো, বাইরে গিয়া উচিত মাত এখান মাততায় পারো না, নায় নি? আর বিলাইয়ে হিনো ফেফড়ি দিলে আনামাতি বাড়িত আইও। ঠিকউ কইছো রে পুত। এরে, হুনো, বাবায় এক কিচ্ছা কই। দেখো চাইবা শুনা, হিবায়দি আমার সর্বনাশ অই যার, আর ইবায়দি তুমার কিচ্ছা কওয়ার জানো কন্নি। এরে, আমার দাদায় দেখা একটা ফালতা, অগু আনিয়া আইলর মাঝে ডিগরা দিছইন। ডিগরা দিবার সময় লাত মারি আমার দাদার লঙ্গি ফাড়ি লইছে দেখায়। অউ দেখার লগে আমার দাদায় পারছইন না। এর বাদে কিতা করছইন জানো নি? গিয়া দাদিরে আতর লাঠি দি এমন ফিটা আরম্ভ করছইন, ফিটতে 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 নায় নি, নাকে মুখে চউখে দি ফেনা আনি লইছইন সিধা। হউ দাদার নাতি অইলাম গি আমি কটাই মিয়া। হউ খাইছ তো তুমি পাইলিছো। বাইরে পারো না কুন্তা করতায়, আর ঘরো আইয়া হতা বাড়িয়ে ভাঙ্গিলাও। এরে হুনুক্কা, পূর্বপুরুষর ঐতিহ্য ধরিয়া রাখা, ইটা অইলো আমার নৈতিক দায়িত্ব। কিতা মনো কররে তুই আমারে? ও চাচাজি, অত রুশি কই থাকি আউবা? আমি তফুর আলী। চুলদাড়ি ফাকের করি মনে করছে জোয়ানকি নামি গেছে। বাপ বেটা দুইওগুরে রুই দুনা দিমু, তউ চিনবা আমারে। ওবা, মাথা ঠান্ডা করো। কথায় আছে না নি, না থাকবে বাঁশ, না বাজবে বাঁশি। এই, কিতা কইতে চাইরে? চুমকিরে যত তাড়াতাড়ি পারো বিয়া দিলাও। হুট করি দামান পাইমু কই? এরে, আমার বাগনার গেছে তুলিয়া দিলাইতাম নি। এগু হরাইলাম তে আরেগু আইলো নি। কিতা চিন্তা করছো এটা? ওবা চাচা, তুমার একমাত্র ফুড়ি, তুমার তো আর কেউ নাই। মরতে সময় মুখো পানি দিবো কে? কথাটা মন্দ নায়। এখন কিতা করি একটা বুদ্ধি দে চাইন। কটাইর ফুয়ার গেছে দিতাম নায়, দরকার লাগে। এক কাম করো, হয় ঘর জামাই এগু দেখো, আর নায় আমরার গাঁওর এগু ফুয়ার গেছে দিলাও। আমরার গাঁওর কিগুর গেছে দিতায়? সব পয়েন্টর নজর তো আমার দোনোর বায়। যারে তুমার বিশ্বাস অয়। ওবা চাচা, আচ্ছা, কও চাই দেখি, ই গাঁওত সবচেয়ে বেশি তুমারে কে সম্মান করে? তুই ছাড়া তো আর কুনুগু দেখি না বেটা। তে আমারে একটা সুযোগ দিয়া দেখো না চাচাজি। হুন বেটা, মাইনষে জিদর ভাত কুত্তারে খাওয়ায়। তুই যখন কটাইর ফুয়ার খবর কইয়া আমার উপকার করছস, ফুরি তোর গেছে দিলাইমু, কটাইর ফুয়ার গেছে নায়। আয় আমার লগে। ও চাচা, আয়, আয়। আল্লাহ রে বা, বিয়ার আগ পর্যন্ত কুনু বেড়া লাগাইও না। মামুজি ঘরো নি বা? ও মামুজি, মামুজি। আফজল ভাই নি, আও, ঘরো আও। আব্বা বাড়িত নাই, অখনো আইবা। তুমি বও, আমি চা দেই। চুমকি, তুমি তো জানো আমি তুমারে বালা পাই, আমি তুমার গেছেউ আইছি। আফজল ভাই, ইটা সম্ভব নায়। আমি আক্কেল আলীরে বালা পাই। কিতা আছে আক্কেল আলীর? আর আমার কিতার অভাব? হুনো চুমকি, আমি আর কিচ্ছু চাই না, আমি খালি তুমারেউ চাই। সম্ভব নায়। কেনে সম্ভব নায়? তুমি জুরে আমার ভালোবাসা পাইলিবায় না কিতা? ভালোবাসা পাই না, তরে তো পাইমু। তুমি কিতা কইতে চাইরায়? কইতাম নায়, দেখাইমু। মাতি না, চুপ থাকো। ও চুমকি, চুমকি, ও চুমকি, চুমকি। এ বেটা আফজল, যাস কই বেটা? চাচাজি, বিষয়টা সুবিধার না, ঘরো গিয়া দেখো। আইসান দেখি। চুমকি, ও চুমকি, কিতা অইছে বেটি? কিতা অইছে বুঝরা না নি? আস্তাগফিরুল্লাহ, আমি বাগি। দূর, দূর। কিতা অইছে তুমার? বাবারে কও, খুলিয়া কও, কিতা অইছে? আমার হাত বান্ধিব, পা বান্ধিব রে, আমার মন বান্ধিব কেমনে? তোমরা যে বুঝাও গো সখী, মনে কি মানে, হায় রে। তোমরা যে বুঝাও গো সখী, মনে কি মানে। আমার হাত বান্ধিব, পাও বান্ধিব, মন বান্ধিব কেমনে? তোমরা যে বুঝাও গো সখী, মনে কি মানে আমার। তোমরা যে বুঝাও গো সখী, মনে কি মানে আমার। এই আফজল, এই, হুনি যা, হুনি যা, হুনি যা। আক্কেল আলী ভাই নি বা, বালা আছো নি? কিলা বালা থাকতাম রে ভাই, তোর লগে বুলে চুমকির বিয়া অই যার, হাছা নি? অই যার মানে, অইয়া হারছে, বিয়া একরকম শেষ। সিধা কাটিলাইমু রে ফুয়া, বুঝছত নি? বউ লইয়া গাউত আই বাড়িত আরতে নায়, এর আগে তুই শেষ। অত বড় সাহস তুমরা বাপ বেটার নাই বা। বাড়িত যাও, গিয়া বাপর গেছ থাকি পয়সা আইন্না বইয়া বইয়া গাঞ্জা খাও, আর বিরহের গান গাও। চুমকি শুধু আমার। হুন, তোরে বালায় বালায় কইয়ার, দুনিয়াত ফুড়িন্তর অভাব নাই, অইন্য বায় দেখ, জানখান বাঁচবো। হাছা নি, খবর লইয়া দেখো, ঘটনা কুন পর্যায়ে গেছে। এই, তুইও হুনিয়া রাখ বালা করি, জেল ফাঁসি সব বেটাইন্তর লাগি, তোরে লইয়া আক্কেল আলী শহীদ অইযিবা। আইজ আমার চুমকিরে বিয়া করাম। হ্যাঁ, চুমকির গেলাত আমার যাওয়া লাগবো। কটাই চাচা নি বা? ওই, কেনে? কিতা অইছে? তফুর আলী বেটা ডাকাতি অই গেছে বা। কিতা? সারা সম্পদ নিছে গি নি? দিনো না রাইত বেটা? দিনে সব রে বা। বেটার সব থাকি মূল্যবান সম্পদ লইয়া গেছে গি। ইতা কিতা কস বেটা? বাড়ির দলিল না টাউনর বাসার দলিল? না বা, বেটার ফুরির ইজ্জত ডাকাতি অই গেছে। ইজ্জত? কিয়ানো তো আছিল? বাড়িত না বাসাত? দুরু রে বা, তুমারে আমি বুঝাইয়া কই, হুনো। আচ্ছা, কুনদিন দুনিয়া ধ্বংস অইযিবো, এরলাগি তো দুনিয়াত গজব আর। ঠিকউ কইছো রে বা, আমি আইছি হক্কলতা ফালাইয়া। এরে, তুমার ফুয়ারে সামলাইয়া রাখিও। হুনিয়া দুঃখ লাগের, অইউ তার নিজর ভাগনা, মাত্তায় গুনানো। আর আমার ফুয়ারে কইলে কিতা হে বুঝবো নি? কেনে বুঝতো না? দাগ লাগলে বেটি বিয়া করতো নি? হুনে না তে মারিয়া আড্ডি ভাঙ্গিলাইও। দেখমু নে চেষ্টা করিয়া। তে আর যাইগি। যাও চাচা, আমি যে ইতা কইছি, কেউরে কইও না। তুইও ইতা কেউরে কইস না রে বাবা, ইতা বদনাম রে পুত, বুঝছত নি? আল্লায় একদিন তোরে ফুড়ির বাপ বানাইবা, বুঝছত নি? কথাটা আসলে ইলা ভাবিয়া দেখছি না কটাই চাচা, চিন্তাত ফালাই দিলা। তফুর আলী চাচা, ও তফুর আলী চাচা, তফুর আলী চাচা। তুমি? তুমি ইখানো কিতা লাগি আইছো? বাবা কটাই মিয়ারে পাঠাইতাম পারছি না, নিজে প্রস্তাব লইয়া আইছি। তুমার আব্বা কই? তুমার আমার বিয়া কুনুদিন সম্ভব নায়। তুমি যাওগি আক্কেল আলী ভাই। চুমকি, ও তুমি কিতা মাতো? তুমার মাথাত দুষ ধরিলিছে নি? দরকার লাগলে তুমার আব্বার গেছে আমি তুমারে ভিক্ষা খুঁজমু। কিন্তু আমি রাজি নায়, তুমারে আমি বিয়া করতাম পারতাম নায়। ফাইজলামি কররায়, আমি বুঝছি আর তুমি আমার লগে ফাইজলামি কররায়। এক কাম করো, তুমার আব্বারে ডাক দেও। কইলাম তো, আব্বা ঘরো নাই, তুমি যাওগি। চুমকি, ফাইজলামির সীমা আছে কইয়া দিলাম। হ্যাঁ? চুমকি? কান্দিরায় কেনে? কিতা অইছে আমারে কও। হুনতায় নি? তে হুনো। ও গিট্টু, গিট্টু মিয়া, থুড়াতা উবা রে বা। কিতা বা? কুন দরকারে ডাকো? আমার সময় নাই। তুই আমারে অউ বিপদো ফালাইয়া আইতে আছলে নি? তে কিতা করতাম আছলাম? উবাইয়া তামশা দেখতাম আছলাম নি? শুনা বাবা নুরে বা, আমার ইজ্জতখানতা বাঁচা, আমার ফুরির জীবনটা নষ্ট অইযিবো। তুমার ফুরির জীবন আর তুমার ইজ্জত কিতা আমার আতো নি? তুই আমার চুমকিরে বিয়া কর, তুই নু কইলে চুমকিরে বালা পাস। পাইতাম, অখন পাই না। আরেকজনে সবতা লইয়া গেছে। ও বেটা, আমার সব সম্পত্তি তোর নামে লেখিয়া দিলাইমু, তুই রাজি অইযা। আমার সম্পত্তির দরকার নাই রে বা, আর ই দাগ ফালাইল জিনিস নিয়া আমি কিতা করতাম? গিট্টু, আমার কথাখান হুন, আমি তোর পাওখানো ধররাম। ওবা, আমার পাও ধরতায় কেনে? যেগু সর্বনাশ করছে, অগুর পাও ধরো, অগুরে নিয়া গছাও। হিনো জানাজানি অইলে আমার বন্দির সংসার ভাঙ্গার ডর আছে। শুনা পুত নু, আমারে ফিরাইয়া দিস না। ওবা, তুমার তো টেকা পয়সার অভাব নাই। ফুরি এগুরে দূরই কুনুখানো বিয়া দিলাও, নাইলে দামান এগু কিনিয়া আইনলাও। আমি জানিয়াও নি এই পাপো নায় রে বা, আমারে মাফ করো চাচা। গিট্টু মিয়া, ও গিট্টু মিয়া, আল্লাহ রে বা, আমি অখন কিতা করতাম? না, ই গাঁওত আর থাকতাম না, টাউনো যাইমু। হুনো চুমকি, অত সময় যা তুমি কইলায়, এতে তুমার কুনু দুষ নাই। ই ঘটনা তো তুমি ইচ্ছা করি ঘটাইছো না, ইটা একটা দুর্ঘটনা। তবুও আমি তুমার যোগ্য নায়, আমি দোষী। ও বেটি, দোষী বেদোষী, যোগ্য অযোগ্য, মানুষর বাইরর আচরণে মাপা যায় না বেটি, গুণাগুণ দিয়া মাপা লাগে। আর দোষী তুমি নায়, দোষী অইলো গিয়া আমরার গুণে ধরা সমাজ আর আমরার শাসন ব্যবস্থা। আব্বা। আর যদি আমরার সমাজো এইসব ঘটনার উপযুক্ত শাস্তি অইতো, যদি প্রকাশ্য দিবালোকে এই ধরনর ধর্ষণকারীর বিচার অইতো, তে আমরার সমাজো বারবার এই ধরনর ঘটনা ঘটতো না। কটাই ভাই, আমার সর্বনাশ অইগেছে রে বা ভাই। হ্যাঁ? কিচ্ছু অইছে না তফুর ভাই। এরে হুনো, কাউয়ায় যদি গাঙ্গর মাঝে মুখ ধয়, তে গাং নাপাক অয় না, কাউয়ার মুখও নাপাক থাকে। এরে, আমরা আসলে অপরাধীরে কুন্তা করতাম পারি না, নির্দোষীরে সবেউ তাচ্ছিল্য করতা পারইন। বাবা আক্কেল আলী। জি আব্বা। আমি চাইরাম আমার চুমকি মা অইবো আমার আক্কেল আলীর বউ, তবে তুমার মত কিতা? আমি চুমকিরে বালা পাইছি আব্বা। চুমকির সুখ দুখ বালা মন্দ সব কিছু মিলাইয়াউ আমি তারে বালা পাই। মাই গো, পিছনর কথা ভুলি যাও বেটি, সামনেদি আগুয়াও। যারা হকল উপরে থাকে বেটি, তারার লগে আল্লাহ থাকইন। কটাই ভাই, জীবনে তুমার লগে বউত বেয়াদবি করছি কটাই ভাই, আর অউ তুমি আমার ইজ্জত বাঁচাইলায়। চুপ, আর কুনু মাত না। আগামী শুক্রবারে আমি তুমারে বিয়াই বানাইতাম বালা। তুমি যেলা কইবায়, অলা অইবো কটাই ভাই। তবে একটা কথা না কইয়া পাররাম না আব্বা, আইজ জীবনর সবচেয়ে বড় বেটাগিরি দেখাইলায়। শুনা, তোর মারে কইস না। আব্বা, আমি কই দিমু। হ্যাঁ? তুমি কই দিবা? তে আর কও না কেনে তে? এরে হুনো, কটাই মিয়ায় আইজ থাকি ঘরে বাইরে বেটাগিরি করবা।